ว่าแล้ว ถ้าตำเผ็ดตัวเองก็กินไม่ได้ เห็นไหม บ่ มันแซ่บเนาะ เผ็ดก็แซ่บอีก โอ้ รสชาติ มื้อคืน ฉันบอกว่าอย่าใส่ส้มหลาย ส่ำนี้พอแล้ว มื้อคืนเผ็ดจะจำแต่น้ำ ตำให้พ่อใหญ่การมื้อคืน นึ่งปลา ตำบักหุ่งมื้อคืน เผ็ดซะแล้วอะ กินกับลูกก็กินบ่ได้แล้ว เขากินเผ็ด แต่ของ มันบ่คือเก่าเลย เฒ่าตะกี้กินได้เบิด ตำบักหุ่ง ของมันบ่ได้ ตะกี้เฮาเป็นโรคพุ่นเด้ เออ กินเบิด ตำบักหุ่งสามเทื่อ ตัวนี้สองสาม ขาดผ้าเขาบ่ ยายเหนื่อยยายกาสีกปลาแดกอ้อมไว้ให้ แกะหอยไว้ให้อ้อม ถาดผ้าเขา เมื่อกี้บอกหัวหอยเฮาเทลงกินซั่น ซุมื้อกินก็บ่ได้ แต่บ่มีผักเด้อ ฉันบ่กินตำบักหุ่งเทื่อเด้อ กิน ฉันบ่ค่อยกินเนี่ย หลายวันพันปีฉันก็บ่จำเทื่อนึงเนี่ย ฉันอยู่ผู้เดียวฉันก็บ่กิน คันมีหมู่ฉันก็มัก ฉันก็กิน มีเพื่อนก็แซ่บ มื้อนั้นแฮ่งกินซื่อๆก็ยังแซ่บเนาะ บ้านนี่ก็ตำข้าวปุ้นกับข้าวหอมแหละ คนละครก บ้านยายดับ แว่นมาแต่พุ่นก็นั่งกินแวะกินตำบักหุ่ง ฝนตก คันว่าเนี่ยโซ่เนี่ยอยากไปนำหมู่ มันไปบ่ได้ ตกเสาร์อาทิตย์ บัดนี้รถก็มันก็มีคันเดียว มีแต่ผู้อยากไป มียายกา คันเขาให้ขี่มอเตอร์ไซค์ แล้วเขาบ่ไป ก็บอกวินมันก็อยากขี่รถใหญ่ มันสำบายแม่นบ่ มันก็เลยสละ เนี่ยเดี๋ยวยายต่อยเพิ่นอยากไปนำเขา ไปสั่นพวกเจ้าเขาสละ ไปหยังดูแท้ เอ้า โรงทานได้เหมาเพิ่นน่ะ โอ้ เพิ่นก็เป็นผู้เฮ็ดโรงทาน ไปซอยเฮ็ด บ้านเฮามันเป็นผู้ไปซอยขอกน้ำจิ้มน้ำหยัง เออ เพิ่นเป็นผู้เฮ็ด เหมาโรงทาน อันลูกชิ้นกับอันไอศกรีม โอ้ เพิ่น เอฟซีเขามาจากกรุงเทพฯ ทางไกลพุ่นล่ะ จักมันจังหวัดใดเฮาก็บ่รู้ เขาจะมาจ่ายเงินแล้วเขาจะเข้าไป นี่เราก็สิไปจับซอยลูกซอยเต้าลาวแม่นบ่ ก็ไปซอยเฮ็ดนั่นล่ะ ซอยให้ ซอยปอก ซอยจับ ก็เลยสละ เพราะว่าอัน ฉันก็ไปดูแล อ้าว ให้หมู่ไปซะว่าซั่น ฉันก็บ่ได้บ่ไป ยายต่อยแล้วก็อยากไป เอาไปก็ไปว่าซั่น เป็นยายเหนื่อยได้แล้วก็สิ แล้วก็ไปนำกันเบิดล่ะ บ่ได้ บ่มีมื้อสิบ่อัง อังซุมื้อ บ่ คันว่าเซาค่ะ เพิ่นก็สิบ่ไปเด้ นี่ เพิ่นไปเขาเจ้าก็มาแจกเรื่อยๆ เพิ่นก็ว่าเซาอยู่เด้ล่ะ คนไปนั่งเฝ้ากันก็เจ้า เพิ่นมานั่งเฝ้า แหม เอาแต่เที่ยงคืนเพิ่นก็คนก็เจ้าไปนั่งถ่า เอามา พี่น้อง มากินตำบักหุ่งกัน บ่แจกเลยเขาเรียกนี่ เพิ่นก็มาแจก ไม่ ไป เพิ่นก็บ่หนี เพิ่นก็บ่กล้าใจดำพอ ก็แม่นอยู่ว่าบ่กล้าใจดำ บ่แจกซุมไปก็บ่แจก ก็แล้วจบ แม่นอีหลีแหละ นี่ก็ยังเอามาแจก ผมก็สิบ่ได้ไปอีกครั้ง